ต่อต่อธรรม สืบฮีตครองบ้านครองเมือง ให้มัน ย่ำคล้องเข้าไป ย่ำคล้องเข้าไป สิ่งอัปมงคลชั่วร้าย อันใดอันหนึ่ง อันเกิดขึ้นในบ้านในเมืองก็ดี ที่มันดีแล้วก็ให้มันดีไป สิ่งใดเป็นจังไห้ก็ให้มันพ่ายแพ้แก่กับศึกศัตรูทุกอันทุกสิ่ง แล้วบัดนี้ก็ได้ทำการเบิกฤกษ์ถวายเครื่องเซ่นไหว้สักการะบูชาทั้งหลายทั้งปวงที่ลูกที่หลานได้มาพร้อมเพรียงเฮียงหน้า สิบเท้าน้อยห้อยเท้าใหญ่ มาเอาเครื่องไหว้เซ่นสรวงปี อัญเชิญดวงจิตดวงวิญญาณ เจ้าพ่อปู่มเหสัก ลงยังสถานแห่งนี้เพื่อจะได้รับเครื่องพิธีแก้มเลี้ยง พิธีแก้มเลี้ยง ครับ ที่ท่านเห็นนี่ก็คือศาลหลักบ้านนะครับ ซึ่งมื้อนี้เพิ่นก็มีการทำบุญนะครับ ทำบุญเบิกบ้าน ก่อนฤดูกาลเฮ็ดไร่เฮ็ดนาประจำปี ม่วนน้ำกินน้ำกินอิ่มแล้ว ลูกหลานไทบ้าน ลูกหลานเบิดบ้านทั้งสององค์สามองค์นะครับผมนะครับ ลงมาแล้วเสวยเครื่อง อัญเชิญหลวงปู่ลงมา ทั้งหลายเหล่านี้ มากินเลี้ยงกิน อิ่มอกอิ่มใจแล้ว แก้มกินแหนมคือพระครูบาอาจารย์ว่าแล้วครับ ขอให้ปกปักรักษาให้บ้านเมืองเฮา สิ่งใดเป็นสิ่งชั่ว มีความสุขความเจริญทุกผู้ทุกคนเด้อครับ วันนี้ สาธุ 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 ให้อยู่ดีมีแฮงทุกๆคนนะครับ นี่ครับ ก็เป็นท่านผู้ใหญ่บ้านประจำบ้านนาคูนน้อย เพิ่นก็ได้มีการจุดธูปเทียนนะครับ บอกกล่าวเจ้าที่เจ้าทาง ศาลหลักบ้านหลักเมือง ก่อนพิธีการจะเริ่มขึ้น สามขึ้นเป็นสัญญาณเด้อ เพื่อส่งรหัสสัญญาณให้ลูกให้หลาน ให้บ้านให้เมือง ให้เทพไทเทวา ได้ตื่น ได้ท่วง ได้ฮู้จักมักข่าวทั้งเบื้องบนก็ดี ทั้งเบื้องลุ่มใต้บาดาลก็ดี ทั้งเบื้องปฐพีมนุษย์และสัตว์ทั้งหลายได้อาศัย ก็ขอให้ตื่นให้ท่วง ให้มาอุปโมทนา มาฮับฮองฮับฮู้ฮับเห็น นำบ้านนำเมืองนำลูกนำหลานทั้งหลาย ว่ามื้อนี้เป็นมื้อสุดท้ายแห่งการสูตรสำหะ สูตรสำละ ตามฮีตตามคอง มื้อนี้สิเป็นมื้อหว่านหินหว่านทราย ภาคบ่ายก็หว่านหินหว่านทราย สำละพาเพิกสิ่งเสนียดจัญไร สัพพทุกข์สัพพโศกสัพพโรคโรคา มวลหมู่มนุษย์นำมาสิ่งฮ้ายทั้งหลายก็ดี มวลบ่ได้ไผนำมา แต่บังเอิญพากันกระเสือกกระสนลนลานเข้ามาก็ดี ก็ให้พากพายเพิกพายหายหนีไปในมื้อนี้วันนี้ ให้อยู่ดีมีแฮง โดยเฉพาะอารักษ์มเหสัก ผู้ปกปักรักษา ผู้เพิ่นเบิ่งเพิ่นแยง ผู้หูทิพย์ตาใส ผู้มีใจตากว้าง เพิ่นเห็นเพิ่นท่วง ให้เพิ่นหยิบยื่นออกไป เสนียดจัญไรภายในภายนอก ให้อยู่ดีมีแฮง มั่นยืนอายุ ปราศจากซึ่งทุกข์ซึ่งโศกซึ่งโรคซึ่งภัยแนวใดๆ บ่ให้มาก้ำก๋ายแต่นี้สืบไป อ้าว บัดนี้ลูกหลานทั้งหลายจะทำพิธีเบิกฤกษ์เบิกมงคล ถวายเครื่องเซ่นสรวงสักการะบูชา ต่อไท้ต่อแถนต่อเทวา โดยเฉพาะอย่างยิ่งอารักษ์มเหสักหลักเมืองหลักบ้าน อยู่ในสถานที่นี้เป็นเค้า สาธุเด้อ ฝูงข้าทั้งหลายจะได้บอกกล่าวเล่าแจ้งถ้วยไท้เทวา อารักษ์มเหสักสิ่งศักดิ์สิทธิ์ทั้งหลายอันสิงสถิตอยู่ในสถานที่นี้ ขอจงฮับฮู้ฮับเห็น ให้ฮู้ให้เป็นให้เห็นให้แจ้ง ขอดวงจิตดวงธรรมดวงศีลดวงบารมี ของอารักษ์มเหสักสืบหน่อแทนแนวตั้งแต่เมืองเชียงรุ้งแสนหวีฟ้า ยืดย้ายสายลงมาตั้งอยู่เมืองเวียงคำ ปางนั้นมาสถิตอยู่เมืองหนองบัวลำภู ปางหนึ่งนั้นสถิตอยู่ดงอู่เผิ้งดอนมดแดง ปางหนึ่งนั้นเสด็จอยู่เมืองเขมราชธานี ปางนี้นั้นจึงได้อพยพเคลื่อนย้ายมาลงหลักปักฐาน สร้างบ้านแปงเมือง บ้านนี้มีนามชื่อว่าบ้านหนองผักพาย ขยายให้กว้างชื่อนามนงไกร ในราชการเพิ่นจึงเอิ้นใส่ว่าเป็นบ้านนาคูนน้อย แต่บ้านเก่าเมืองเดิมนั่นชื่อว่าบ้านหนองผักพาย ขอให้คนทั้งหลายรู้จักแจ้งเหตุ เป็นเหตุ เป็นศีล เป็นธรรม เป็นบารมีเกิดแล้ว ลูกหลานทั้งหลายทั่วบ้านทั่วเมือง บ้านเมืองเหมืองฝายนำเครื่องเซ่นไหว้มาขึ้นโต๊ะแล้ว บัดนี้ขอดวงจิต ดวงศีล ดวงธรรม ดวงวิญญาณ บารมี องค์เจ้าพ่อปู่มเหสักทั้งหลายทุกตนทุกองค์ จงฮับฮู้และจงฮับฮ้อง จงรองรับและมาฮับเอาเครื่องสักการะบูชา หากแม่นสิ่งใดลูกหลานเฮ็ดผิดพลาดประมาทพลั้งด้วยกายด้วยจิต คิดบ่เถิงบ่ทั่ว ฮู้บ่แจ้ง หูหนาตาบอด สิ่งใดก็อย่าได้ปรับ อย่าได้เป็นกรรมนำเป็นโทษ ขออารวะอโหสิกรรมเด้อ สิ่งหนึ่งสิ่งใดมันครบมันแจ้งแล้วก็ขอให้มันแจ้งมันถ้วนบริบูรณ์เป็นอีกสืบไป สาธุ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ดุลลาสิริสุขะมะวะ อันมื้อนี้แม่นมื้อวันดี ศรีสยานุภาพผู้ข้าทั้งหลาย ภายในไม่มีสมณะศรัทธาเจ้าทั้งหลาย ภายนอกไม่มีอาญาหลวงพ่อบ้านด้านนาคูนน้อย ที่มีเป็นเข้าเป็นประธานกว่าเจ้าทั้งนายเฒ่าพญาและเสนาอำมาตย์กรมการประชาอาณาประชาราษฎร์ ชาวบ้านเมืองทุกหมู่มวล ให้แม่นว่ามื้อนี้แม่นวันดีวันดีๆ ครบรอบเดือนปีอันเป็นมงคลแก่ฝูงข้าพเจ้าทั้งมวล บริบูรณ์พร้อมพร้อมนำทุกสิ่งนานา ตั้งขึ้นโต๊ะบูชาเจ้าพ่อปู่มเหสัก อาฮักบ้านอาฮักเมืองเป็นที่กราบไหว้ เคารพยำแยงของบ้านของเมือง มีจิตใจน้องเนืองฮอดที ตกยามปีที่ควรแล้ว ที่ทั้งลูกแก้วลูกเผิ้งลูกเทียน ถือขันมาเลียนถือขันมาไหว้ เสื่องตรงกับวันอันเป็นมงคล คละดิเรกอเนกสวัสดี ในวันที่ 28 เดือนพฤษภาคม พุทธศก 2569 จึงข้าพเจ้าทั้งหลายจึงได้หยิบยกธูปเทียนขึ้นมาแต่ มาไหว้บูชาขอขมา เพื่อบ่ให้เกิดเป็นโทษ บ่ให้โกรธให้โกธาโทสา ขอขมากรรมหากผิดแผนประการใด เชิญเจ้าปู่แล่นลงมาฮับเอาเครื่องของลูกเต้าที่นำมาให้ มีทั้งไก่เหล้ายาผู้พัน มีทั้งขันน้ำอบน้ำหอม ทั้งเครื่องนุ่งและแพรถือทั้งหลายเหล่านี้ จึงเชิญท่านเฒ่าเจ้าลงมา อย่าด่วนช้า จงเสด็จลงมาก็ข้าเถิดนะ บ่ให้เที่ยวอยู่ช้า บ่ให้ให้เจ้ามาไวๆ อย่าได้ติสิ่งหนึ่งสิ่งใด จงกรุณาให้ลูกนำมาถวายมื้อนี้ มีทั้งทีละทั้งของหมอกองเนืองนองเข้ามา เข้ามาไหลหลั่ง เชิญเจ้านั่งลง เยี่ยมดูเห็นละ เหลือสิเป็นพระคนพระลำ เชิญเจ้านำลงมาอยู่ขันเทิง เชิญให้พ่อเจ้าเตือนมื่นตา จองเสด็จลงมาด่วน อย่าเดินสา ให้ลงมาดอกเร็วไว ขอเชิญผู้ทำกันไป ผู้เป็นใหญ่ในที่นี้ทั้งหลาย ขอเชิญเจ้าทุกคนนา จงเสด็จมา ฮับเอาเครื่องสักขียาบูชา ที่ลูกหลานนำมาในวันนี้ เป็นข้าวสู่สิ่งน้อสู่อันนะ ข้าพเจ้าจงน้อมตามท่านคารวะกรรมด้วยวาจี กายทั้งจิตใจก็ดี อย่าได้เป็นให้โทษสังปะปังยังโทษ ข้าอย่าได้โกรธกูนา ฝูงลูกหลานนำมาด้วยศรัทธาทุกมวลเหล่า ข้าพเจ้าจึงกล่าวเล่าเว้าสามที อนุโมทนายินดี ย่อมือครบถ้วน บริบูรณ์ เหนือเศียรเกล้า เชิญปู่ตาย่าเฒ่า ให้ลงมาดอกสู่องค์กอกข้าเถิด สาธุ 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 อ้าว จุดธูปปักลงในเครื่องเซ่นสังเวยเด้อ เสด็จลงมาด่วนไว อย่าละให้ใจให้ด่วนไว อย่าเร็ว ให้เจ้าเร็ว ให้เจ้าเสด็จลงมาด่วนไวเร็วร้อนเด้อ ถอนถึงเขาทั้งหลาย จุดหลายๆ แบ่งกันไป พร้อมเพรียงเฮียงหน้า ลูกหลานทั้งหลายนำมา ในมื้อนี้วันนี้ ขอให้ปู่ตาย่าเฒ่า ขอให้เจ้าสิ่งศักดิ์สิทธิ์ทั้งหลาย จงมารับเอาเครื่องสักการะบูชาอันลูกหลานน้อมนำมาในมื้อนี้เด้อ สาธุ อิมัง อิมัง อาภะหะ อาหารานัง ผลานัง ภุมมัง เทวานัง มเหสักขา ปูเชมิ ปูเชมะ ข้าพเจ้าขอเซ่นสรวงเครื่องสักการะบูชาอันมีใบสี อันมีเครื่องเซ่นไหว้ตามฮีตคองปี และเครื่องกินเครื่องทานบริวารนานาทั้งหลายเหล่านี้ ครบฮีตครบคองตามบูฮานประเพณี ขอให้สิ่งศักดิ์สิทธิ์อยู่ในหม่องนี้ จงมารับเอาเครื่องสักการะบูชา ไหว้วันทาทุกแลงทุกเช้า ขอให้มั่นให้ยืนอยู่ดีมีแฮงแข็งแรงสืบไป บ่ให้เจ็บได้ไข้ได้ป่วย แต่นี้สืบไป จตุพิธพรชัยทั้งสี่ประการ คือว่าอายุ มั่นขวัญยืน วรรณะชื่นสดใส สุขะทั้งกายและใจ พละใช้กำลังดี สู่ผู้คน จงบังเกิดแก่บ้านน้ำพุนน้อย จงบังเกิดแก่บ้านน้ำพุนน้อยแห่งนี้ จงบังเกิดแก่บ้านหนองผักไผ่แห่งนี้ จงเจริญ จงเจริญ จงเจริญต่อข้าเถิด นางรำปักธูปแล้วก็เตรียมรำถวาย ฟ้อนถวาย เซ่นสรวงสักการ มาแล้วก็นมัสการองค์พระเจ้าฝนแสนห่า รับเอาเครื่องสักการะบูชา มามอบมาให้ในวันนี้ อ้าว เชิญเด้อ สู่ตนสู่องค์ ลงสู่องค์สู่อาสน์ ทรงประทับเครื่องอาสนะ ทรงประทับ